哎呀哎呀，各位聽眾，歡迎兩人兩五都講講講，後尾就必須講更多，喙歪呀！感謝咱閣再倒轉來收聽檳榔福建的節目，係呀係呀，我是檳榔福建主持。啊，做乜唔使講我哋的 introduction 都好像笑呀。這禮拜咧，我人欲講的話題就是咱最近嘛，你甲啊經驗著啊，按怎 GST 按怎會影響著你人的生活啦嚇，欲共人講者啊。啊，這禮拜我們就請著我的老焦起來啊，小阿面凊彩，歡迎凊彩。耶，好菜，好多點。了個歡迎啊，菜店啊，歡迎。 Hello，大家好。了個有啊，維瓦我對，無佇啊，啊有啊有啊，維瓦歡迎。那你點的咯？無，because 我搞直直背了嘛。哦，你咩點啊？哦，是是。你別識講我。啊，了個有啊，大粒頭歡迎，大粒頭。歡迎歡迎歡迎。了個有 Skype 啊，無 Google Plus 是逐晚人看著兩人特別走去，是接來一個是毛毛菇加啊藍藍兩人接來一個走去啊，伊人的 GST 啊 tax 就伊毋敢來啊，當今。本來福建的 GST 18%。嗯。超伊人，所以來來，咱咱家己講來 Skype 那邊，咱家己講成啊 GST 按怎影響著人生活呢？講個先。微微娃娃啦，微微娃娃到彼邊到檳城，厝裡人個都無到檳城。嚇？當今無人到檳城咩？啊，這到暹地嘛，這小雜，啊咪是啊哈哈，凊彩到暹地嘛。了這都。掉伊掉伊。掉，掉掉多差掉伊。菜店啊有啦，菜店啊。 I mean 講平時的無按怎啊，我毋知喎，我無感覺著按怎。有啥啊？啊，I mean because 我閣猶未買著真正貴的物件過嘛，所以我無，所以我無有大的感覺咯。你無無講垃圾著影響，無垃圾影響就大啦。你成日講，OK，你買一個落地包啦，吼，本底是8塊的，當然嘛變箍1了咯。哦，8塊。啊，加，欸，你濟咩？誒，本是加出來無鐳爾啦。啊，加七。600仙嚇，600仙嚇。 600仙嘛，了嘛加嘛無幾鐳爾咯。咱若是講你買股買電器來講嘛，較會垃圾著咯。彼個 impact，了是講有當時你會 feel 著講無甘願愛予啦，按怎？因為頂到無事。哇！頂到無的事啦，你當然你會無關係。了 tapi 我毋知啦，了了連我 student 買落地包啊，一堆個去我的 tuition class 時來講，老師我買那個麵包啊，有 GST。一直掉，成成個成個掉無理的很曉。 Tapi because 伊伊毋知啦，伊 somehow 啊，government 伊予的解釋啊，予是真正袂予人接受的，because 伊是講，哦，你 GST 咧公平嘛，佮咧人本予嘛，無有的人走 G 有的人走彼個 income tax 啊，物啊，呢款啊，所以當今 everyone fair 啦，是啊，特別好。了我佇時候講，彼個囡仔都無做工啊，你叫伊，你伊買一粒落地包咧，伊就著 GST 了啊，你按怎？無 fair 咯。 Tapi 伊鐳是伊鐳是白無趁的嘛？係咪？伊鐳是白無趁的，係啦，伊白無趁嘛，tapi 毋伊無嘛，伊無做工的喎。欸，tapi 我問你，人到底 GST 嚇，伊是 tax on 啊，伊伊伊啥？伊伊講伊一個啥物 3% of something else 是 tax 無去啊？啥物我無明明白。我伊講伊是講 10% 呢。無無無無，伊是伊伊是講 GST 咯，GST 哎呀毋知啦，亂誒，我都無咪清楚喎。是咩？車甲辦字啊嘛，毋是啊？哦，買車較辦字。 OK，頭先啊是我聽著另外一間檳榔福建的 friend 啊，誒 listener 啦，last time 的，所以是開 tuition center 的，咱參開一個粿條粿條的粿條湯的店，OK。但伊當今伊是講講，actually 上個伊人的店按呢款吼，伊人會使 claim 到對 6% 嘛。就就 claim 到 6%。 Which means that 嗬，伊伊共 merchant 買貨嘛對，了 merchant 嘛 charge 伊 6% 咯。了了伊賣嗬，了伊賣粿條湯呢嗬，伊本是 charge 6% 咯對。但係你係你講伊我哋 merchant 嘅你 6% 哦，actually 會使共政府 claim 到對嘅。哦哦。 But the thing is 啥物事？But the thing is 嗬，你 claim 啦，你按呢款 claim 啦。問題是講規个馬來西亞按呢濟咧，這個喎，你按怎去 claim？了是 claim 過來幾時？個咧人嘛是佇煩惱講啊好，對啦，你按呢款講是 ideally 是按呢款講啦，when claim 嘛是，個咧人佇 claim 嘛是啊，你你你會你會用咩學學出來彼個 6%？大粒頭你知你你排隊。大粒頭你 talk about GST 哦，你知 GST 嘅 information 哦。馬來西亞 situation 啊？啊，I mean 伊個伊按怎伊按怎 implement 伊个 tax rate，物件你知毋知？人嘅位我毋知。馬來西亞 I mean。也人嘅位啦，我毋知，我我我無對嘅對啊。哦，OK OK。啊，無按怎啦。嗯，猜點啊？啊。猜點啊？你頭聽。你就咱咱馬來西亞同佢 implement 一 GST 嘅 system 喎，是全世界第一複第一複雜嘅頭三名內面一個。哦，係咪數咧講話啊？啊對，因為因為這個特別 understand 你這，我在猜點嘛？你講話，because 你對 program software 嘛，你講話意思按怎係咪物件你 explain？誒我我我無用我共我的爸帶一拍風者，等下啊。啊，OK OK，來你講，猜點嘛？我，而且樣樣東根本是，而且 customer 邊有真濟啊，actually 閣未 clear 過你，叫無做清楚過你就，樣本係根本真亂過。哈哈，哦，因為一隻一，係了啊，就 for example 啦嚇，我講你去看路君啊，你去買藥哦，上一款上一款的藥啊，你去政府的勞工處買，無著16%，特別你去 private 的著6%。哦，你講問題。哈，就是一直在麻煩。你你知哦？你做個人真亂，你就，因為我毋知講按按怎你就。了我問你啦，我問你嗬，按怎白落地包免著 6% 咧嗬，了 produce 出來 process 出來的落地包，就講 maybe 有 cream 嘅啊，咩，就著六六 percent 了喎。你你講按怎判啊？亂緊了咯，當然。你賣物件時，你賣物件，人特別再講你內面有啥物物件是 tax，啥物件免 tax，一個個人 charge 上。啊咯，就是講嘛，變做誠麻煩咯，就伊 system 變做誠濟愛愛閣再愛注意咯。咱就這個無 charge，彼個 charge 了，咱上上一款上就是落地包，本有兩兩個有相的 system 了啊，一個免 charge，一個愛 charge，按呢款咯。了了，你一 charge 時是，會使講你你落地店位啊，樣特別按怎啊特別用 computerize 樣的樣的樣的 register 個了啊，伊會咧收稅物件。有政府我唔知哦，伊是全世界哦，佢哋馬來西亞加了 system。毛毛菇做咩？啊，today 我有去 bakery shop，我買 cake 個了，伊的 6% 是 included 了的，伊無予你看啦，伊共了算佇內面位了。Supermarket 當今 the store 加了本是啥？伊有寫 label 佇彼邊，6% inclusive 佇內面了，伊無佇 cashier 位，予你知講有抑是無。啊無啊，我收到單個了有有另外 list out 的，有的有的會是有 6%，有的無有 list out。無啊，無了，我逐擺去 the store 去，哦，是咩？我 today 我我去菜店買有啊。哎喲，了了。菜店買有啊。嗯。哈，because 伊 system，that's why 伊 system 真亂呢，啊，逐逐逐人做無相無相物件，but then I think 伊個 system 是上一個位出來的嘛，個了人特別買伊個 software 嘛。哦，我想我就是問問咯。伊 software 伊 software 六千八。 6800塊，逐逐咧就學，伊毋是 certain businessman 學，伊開始無過做過500千咁樣學嚇。無，伊500千下邊呢就就免學咯，若比如果著收去 report 咯。像啊咁貴嘅款咯，伊就愛去 declare 咯，了較看伊人 approve 無 approve 咯，愛愛叫你做，莫叫你做咯，按呢款咯。哦，特別了你都無插，你特別用 software 本啊？啊？你特別走用 software 啊？對。有頂到頂到人收鐳嘅咧，咖啡店，人講按怎用 software 用 iPad 啊？咖咖啡店無了，咖啡店無無對啦，咖啡店無對 GST 嘛，是彼個 aircon 的甲了對甲了啦，aircon 的 restaurant 係算你有 aircon 的，了你的菜、你的你的 dish 甲了有 imported 的，甲了對甲了。你咖啡店無啊？啊，等頂到我嘛，佢講伊食咖啡冇有。無咖啡店是家己加，當今咖啡啊，咖啡烏冰啊，some 有人賣箍2、箍半、箍7本有，按呢款。Coffee bean 莫講啊，coffee bean 呃呃加了對加了哈。嗯。了了，攏攏做，啥物物件對佇界咧做 GST 的？買啥物物件？啥物？computer 啊，物件了，電話 iPhone 啊咩？若講愛愛，若你 example 你看，單單一個一個 Apple product，你起有 GST，伊 from 2300 6 plus 啊，等於起到2000幾、2700來啊咯。啊，你是是6% 啊？你人有啥物物件感覺著啥？你講咖啡家己去，等下啥物物件伊無插 GST 無 GST，家己先起，他會加較懸就無？有有人落亂起價，還是政府管？哦哦，對對，就是那時候我去我去呃 cafe 啦，了 because 我捌伊 manager 嘛，所以有共我講吼，當今伊人政府啦，有有限伊人啊，袂使換伊人的 menu 哦，within 6 months，所以伊人伊人的 menu whatever 伊 price 啊是按呢，就是按呢，6 months 袂使換 menu 哦。哦，你袂使加薪的物件本啊？毋知咯，that's why 咯，that's why 我 friend 講啊，真正麻煩嘛，呢款。特別這濟人可能是毋知的事啦，當今 still unclear。伊是講驚講伊會隨便起價，你知無？哈哈哈。maybe 袂使換伊加錢啦，會使 add 伊 menu。 I think it's no both ends 啊，有逐個都是驚講會起價，you know that is 兩個 extreme，一個就是呃無代表就是愛 take opportunity，so this 這個就是 to prevent 伊人 take opportunity。Then another side is 伊人了鐳咯，because 伊人袂 increase 嘛。這是我 opinion 啦。你一講吼，成日講 GST 來啦吼，伊人買彼個，成日講 just now，我聽伊講彼個 wedges 啊，啊，potato 啊。啊，potato wedges 啊，八十幾箍啦，吼。嗯。當今變價103，你知無？啊，呢貴嘅 potato wedges 百幾箍咩？啊，無啦，大囉大包的啦。哦，這樣是做 restaurant 用的，OK OK。啊，restaurant 用的，所以嘛是算做起了。你伊講，你 menu 內面袂使換，了，but then 問題是講你的原料的價錢就起按呢懸了，你愛按怎？特別你起的是你你 charge customer 是你個 charge 6% 的，毋是？無，六 percent 毋是接 company 嘛？你六 percent 可能是 government 嘛？一樣的多了，攞餅多了。哦哦哦哦，特別愛到你講會扣到對你，你若是你毋是伊 final product final goods 時候，你會使 claim 到對伊個淡仔號，彼個伊 vendor 嚟6%。就是問題是講，若是講人愛寄來，人愛人愛欠用著鐳的，你愛等較愈來，這個嘛是誠久。特別你 claim 就對，是你是個 custom claim 就對嘛對？毋是，是毋是？伊這是 from custom 有的嘛？這 GST 哈。啊，嗯。哦，sorry。嗯，啊，這個咧，陳家媽，陳家媽來共我講，係做乜事？做做 GST software 做甲破病，做甲就大佬。無啊，因為因為物件 system，哦，按怎講無 ready 個嘛，了。他物件 system 無 ready，讓政府 custom 的吧？讓政府 custom 的 system 無 ready，我家我家己公司也本無 ready，了因為我家己做的是，呃，按怎講 report report 的 submission 啊，我我我是 prepare 伊個就講樣樣的佢一間公司，一個 transaction 嘅咧，往燒燒燒起來啊，一往算出來伊個 transaction，啊伊多多越濟，了伊就 tax 越越濟啊，物啊物件啊，了 submit 去 custom 係 system 嘅。了我就是做個，我第四啥，我一個月啊，一個月我當金麼？我坐逐逐逐禮拜六禮拜五做工。我有時做到半暝一兩一二點喎。你做你做 software 有 record 無？有有。 Because YouTube 嘅 stream 無 up 啊。有啊。無。都兩人看著當今。林林有 problem 啊，未 join in 啊。林林 problem。你叫 call 我 Skype 有啊，我都兩人看著。嗯，我這邊。有班無啊？你的你的 Google Plus 啊，伊是幫你贏咗，伊是幫檳城福建的喎。幫啥物？幫啥物？Google Plus 啊，伊是幫檳城 PGHK 的喎，伊個 subject 伊個 title 有影，伊是 under 你 personal 的名的喎。哦，no wonder。 Shit！阮 YouTube 本無。是我我開我開毋著，OK，所以我就冚正，sorry。OK，我冚正。叫叫蛋啊，嗰啲人啲咩？OK OK，我冚正。No wonder 到立頭都我未。我開掉我把你我我我 That's why wondering 看，just in case after 你無 record，然後錯個無。我當然有無 record 頭前，特別要緊啦。啊，OK GS 是 OK。可能可能講甲熟熟嘅，你無 record。這對杜蘭。滴度，一個就滴度。特別話我都 recording 有 record 了啦。OK OK，start hang out。OK，那 GSD OK OK OK，哈哈。OK，來來。了，嗯，猜猜點我無咪明白，你明白樣嘅 system 是按怎樣？嗯，政府嘅 system 是按怎樣？Centrally，你係 software 就頭 directly connect 這個 system 裏面嘅，所以樣你你 everyday transaction 敢若接去政府嘅位。無啊，actually 毋是啊。這是 submit 一個 monthly report 爾，伊是一個 sub 一個一個 total 爾，然後樣是可能樣嗰時去 check 看爾，我講樣看到人這公司 submit 的伊個 report，伊 figure 無啱，然後伊無落來問爾。嗯，伊是上下講啊，你家己 self regulated 係啊，頭頭時啊，伊是特別你的 software。你的你的伊人的 software 是說啊，逐逐個月結銷了，就寄寄入去政府的 system 裏面的款。你是寄一筆鐳予伊的是按怎？ Actually 毋是，按怎講？伊暫時當今啦，伊是無無，毋是毋是 submit 個 transaction 過伊就。伊是 submit 一個 soft copy 的彼个 PDF 的 document 爾就。就是這個 PDF generate 出來的 report 爾。你用佢哋 enter 就去 manually enter 就去 system 嘛，不到？我毋知影欲按怎做哦。有，特別我無明白的是，我對毋對啊？我開對毋對？當今我的 link 對毋對啊？等我開寄過我 link。無無，YouTube 都無看著咯。當今把你 start 呢 YouTube。啊，有看著了。 From，欸，我不得要。有啊，看著了。 OK。啊，我閣看無。了啊，無，你說我我我 confuse confuse 是講，你你逐逐個月結銷啊，你有 send 一筆鐳入去予政府，你按怎予伊 trans，你你鐳按怎入去予政府？伊個鐳是用免家己予的，其實我做啦，我是我做。特別我是我是 submit 彼個 report。你 submit report 予怎？予政府啊？啊。你 submit 彼個 report 予政府講，然後一個月會少是就濟，微微娃娃來不濟是就濟。了了一個月，你去聽你講嘅時候，一個月，那means 一一個月是你著做生意人特別逐逐個月特別寄一筆鐳入去予政府 account，like transfer 鐳入去。啊，了了樣叫做 submit 一個 report 咯。有你是做 software 是 generate is report for 樣 to submit 就去政府嘅啦。啊，係 report 咯。哦。那你出過時候，咪個咧嘛真無用。啊，那佢就佢做小就可能個記性哩。嗯。美國人添啊！哎，謝謝行，謝謝。謝謝你。你個八千。成呢應該是免免 submit 個。嗯。了成日講啊，成日講你，我頭擺我頂陣時我聽到人講你，你 GST 有咧是啊算入去物件，還是無算入去物件？伊應該是算入去伊個 ingredient 內面咧啊。我看到有這個 list 啦，伊有這個 list 有咧有 GST，有咧無 GST 你看啦。成日頭仔啊，比如我講了羅蒂白羅蒂都無 GST 了，羅蒂係 cream 都有 GST 看啦。哦。我嗰時嗰時個較好笑，我就是講，就講你去，就講你去輕電稅啊，就講你用你 bank account direct transfer 嗬，你掉予6%，特別你手機 ATM 嘅交得係我面予你，掉係六巴仙。啊，毋是甲用，是講你做 direct debit 較有 discount 嘛？嗬。無，你 direct debit 係掉予六巴。哦。了你去你去 DMB 嘅交得係你免予免予係啦，免予 extra 係6%。哦。免免伊無差。誒，這是 6%咯。這個是啊，做咩事呢？伊人做伊伊 reasoning 是啥物咧？伊是做袂記做，還是伊樣無 cover 到 loophole 來，還是要別個理由？我唔知哦，特別樣是講，還是有出可能一個，就是可能只只可能 condition 啦，你做甲你做甲有真濟人講唔知講按怎。 blur 呀！啊，真亂啊，咩物件複雜㗎。哦。冇事。我全世界 top three 複雜嘅 GST system 就。但是我 try 到我想欲做這個 episode 啊，希望攏 explain 我聽，攏我看家己攏咁攏 blur 個了。幫本 blur 喎。會話我有 explain 哦。會18%。了，你人有成個，我係係兩個一個 tax 成個免予咧。OK，所以你講有咧有咧予 income tax，有咧無予 income tax。了，然後當然有 GST 啊，因為 abolish 你 income tax 淡薄去啊嘛對。係啊，有無？係 income tax 就是我唔知都。對，死個都唔知。你一一一個月 item 嗰陣講，一個有啥物？有的就予6%，有的就免予的。有些是講啊 exempted 的。啊啦，迄個有咧 goods，有咧 goods，有咧 services，我捌看過一個 list，只一隻長的 list。是講我無明白的是啊，我無明白伊個。我無明白伊個這個，伊有一個，伊毋是講一個百，伊有一個 tax 無去啊咩？當伊 replace with 6% 咧，有咧，that's why sometimes 有咧物件較便宜去。死人個了袂曉啊！啊，這樣無人接來人。這這有啊，政府毋知有 charge 一個是啥物啊？18仙的毋知啥物啊？啊。啊，啊是講，樣樣是啥是講是 replace 一個嘛？哈哈哈。啊對對，你迄個是平常時的人，everyday 啊有 income 的人，income tax 人予18%，還是到底成個別個匯物件，啥 in import 的 tax 啥物款物件？呢個基本唔知講緊亂嘅啦。OK 啦，小打各位聽就感謝。走，走，愛走啦，愛睏啦。啊，是啊，上地本愛走啊，三萬你看。OK OK，good night，good night 啊。拜拜，good night。下集播。話雞入咯。感謝吉波子，唔是吉波子，啊咩啊？咩咩啊？叫什麼咩咩啊？叫什麼？凊彩凊彩凊彩嚇。哦，凊彩。南南有對南南，南南個無聲。我想 GST 就只一人要來講啊，咪就無人。我 I think 看起來人富人啦，普通的人就是 confuse，我 suspect 講內面做工程的人阮 confuse。有可能咯。 Actually 是真正 confusing 嘅，你看成日講，哎呀，唔知啦，成咯。根本就無人愛去知，本來超麻煩了。毛毛菇咧，毛毛菇在 GST 解釋我聽了 GST。我冇轉啊，你就之前啊，我當時啱去甲三個人開會時啊，meeting 啊，還是舊年年尾時，有問，係甲三個人啊，有嘅物件，問啊問題，翁袂曉答好就。就按怎按這樣？我感覺伊人家己無明白啊。嚇！一個如果無明白，啊物件，我阮就家己都做較亂個了。嗯，Rumah panjang 來啊，rumah panjang，rumah panjang 你我接個半死。嚇？係物件？我接個半死。我訂唔到，但係我係我唔對興啊，我開唔到。啊，你知唔知 GST 按怎啊？當今解釋下，我看講甲人 confuse 個了。 GST 啊，就是講像啊，假使講你公司是一年的收入有500,000的，你個就 register 咯。特別係講，像假使講像 restaurant 的話呢啦，一特別就欲 register GST。啊，無像啊，像 sales person 啊，像假使講做 sales 的啊，人去食啦，人假使講 sales 人通人通 claim 嘛，假使講共客較啉茶啊物啊，還是講伊 receipt 啦，人欲共去 claim 的時啦，伊無 GST 的彼個 bill 啦，無啊 receipt 啦，人無通 claim 的咯就。所以是講 restaurant 無去啊，無去 apply 這個 GST number 咧，個無 sales person 去講你 restaurant 食咯，因為伊去你位食，阮無用伊 receipt，伊 receipt 阮無用伊袂 claim 嘛。 I see I see。嚇，無通 claim。那像假使講這個月咧，因為咧是用手寫的嘛，有個 receipt 啊。也會使按款做甲按掉5個月咯。咱就有彼個 machine 咯，像彼個家己的電腦，像 system 咯，爾我毋知按怎的。啊，你 machine 是按怎的？所以我無必明白伊個。伊寫一個，伊應該是寫一個 software 按呢款啦。你伊就欲，大概是講伊算個了物件，了因為伊 GST 就有 GST number 的就。你就帶個哦，特別你寫一個 account，你一個 business 有一個 number 啦。哦。哈，對。若是講你 receipt 啦，你 check 啦，若是講伊 register 伊會伊無 register 個 GST number 啦，伊收你 6% 啦，你會使你使共伊講的你就，你使共伊 claim 就等於彼個 6%，因為伊個無彼個 number 嘛，伊攏注收啊，有咧。你你 number，你你們在 number 內寫紅光虎，伊是三空空六六字咧，呢？嗯，我本無清楚，本來伊是啥？有一個 receipt 啊，死又唔記得咗，就馬去接物件。人成個是講人袂使收 service tax 嘛。哈，哦，OK。特別特別人話咧，service tax 是就這。service tax 定到 10%，OK OK。伊就是因為上 hotel 人就對特別收 service charge 嘛，因有 6% 門好啦，所以人無你本 apply 掉咯，就其實講啊 hotel 啊，是無是 10% 你辦法比古早趁較少啊，咁樣咯。哦，是。係啊，多謝因為 service tax 咯，是管理 manager 愛收買收的。住住來，這間是住住你是裝？喂，秘水。哦，臭味水，哦，歡迎歡迎。臭味水來講，頭走出來啊！臭味水來講咧講咧，臭味水明白，我下聽伊講話。來 GST，我欲明白的是伊 system 按怎，政府按怎會收著你的6%的 tax？是毋是？逐逐月，按怎你閣帶？你講話袂咩？我就聽著你。無，John，伊逐八個月你都愛 clear 嘛，伊就所以你愛有一個 part time accountant，伊愛別你請一個 part time accountant，so every month 你都愛 clear 數。哦，所以你逐逐個月 clear 數，特別講你 total 你趁的賣物件就這類，了6%，還是特別過數過去予政府啦。這是 6% percent 6%。 對對啊，6% for total 你嘅 total lump sum your earning，了你會使去 Maybank 還，伊講嗰是 CIMB 還。哦，所以你大概就得行，特別了你嘅 number 你都就有效講，OK，你嘅 business total 成日看啦，若是伊本來 check 嘅是伊會都對來看你 system 來看啦。對，所以你伊愛有一個有 accountants audit 共你做，伊叫你請逼你請 part time 嘅，所以真正濟彼個老嘅做四五十年佇彼個底底有彼個出來啊，佢哋輪節啊，多個了。哦。啊，臭臭啊，臭鼻水你講咩的嗎？我是乖味水，毋是臭味水，乖乖乖乖臭瓜水，乖味水，瓜水乖乖味水，乖味水，你你你啊有著去你按怎按怎 GST 按怎影響影響著你哦？啊，著影響著了啊，影響著了啊。你影響著你買物件是你家己生理？因為你講是 OK，上個 restaurant 啊，你按呢款的吼，伊有 10% 加 6%，10% 啊你咧，因為人看咧，我就看新聞，伊就伊就下啦，了而且咧，伊咧就是愛看咧 manager，上個 Pizza Hut 啊、KFC 啊款的啊，人有收本好啦，都愛看伊 manager 係咪service tax 咧，佢哋是予人做工人的，了6% 啊，你 government tax 伊咧伊來還政府的，按呢款咯。了我人若講去食物件，我人愛予就是加我的 total，閣加一 10%，閣來乘6% 落去就對了。特別特別，如果講你 10% 看 manager 係到你是攞來，你袂使少10% 了。無，若是講咗毋是 correction chain chain 啦，like Pizza Hut 啊、McDonald 嘟啊，伊人 standardize，伊人對對愛做。哦。啊，了，但是彼個 kucing kurap 的啊，成個 normal 的哈，伊 based on 伊家己的 manager。但係我有去一間食，伊本無 tax 我 10%，but 伊 tax 我 5% 爾，按呢款。你做咩事？我無明白做咩事，伊無 consistent 咧，係咧。伊是 individual 的，這 service tax 是 individual 家己的 business，你愛 tax 莫 tax，你 suka，but that 6% for GST you have to pay 就是愛 pay to government 啊。 pay pay GST。哦，我嗯 OK，啊，咩係你話明白 GST 我明白，because 我這邊有 sales tax 啥物件我明白，特別我無明白的是，我無明白的是，𪜶𪜶逐擺 promote 的時是講講，你18仙無去了，彼個是佗一佗一位？18仙是就是這個咯，就是就是伊個咁伊個 restaurant 愛 tax 你莫 tax 你咯，伊 up to them 咯，伊是講伊無了嘛，政府講的話嘛，but 政府講了無煞算啦，是彼個店的人講煞算嘛，因為這個 10% 是落伊家己的 pocket 嘛。我想講，我想講，伊是政府的 income tax，伊會當然有 sales 啊 GST 啊是，伊人的 in 人的 income tax 個了較低去，so that 你人的鐳會 from sales tax 那邊趁到轉來，because 有的人會會會 claim 伊的 insurance 會走 insurance，啊毋是 insurance 啦，伊會走伊的 tax，了是啊，特別你買物件你無法你著予 tax 嘛，我想伊是伊的理由是按呢款。哦，你是講彼個 waive on waive off 佇 income tax 內面啊？無啦，無啦，這個 service charge 無佇 income 人的 income tax 內面。哦，對對對，因為無相 department 對，sorry，無相 department，這是 custom 來 GST。哦，你撈亂。啊。不，我我我做咩事？我做咩事問？你看是 because 我聽人講講講真啊，啊政府減少這一 tax，because 這一人走 tax，了 GST 是交了人予，了你特別若是你 income tax 閣走走雙雙予，你看你嘛是 still 無，嘛是無無咪無 fair 去，㗎啦，你走 tax，人會走 tax。無啡啦，你看上個這個 recently 第一話呢是係咩個 prepaid card。prepaid card 十啥物塊哦，電話啊。啊，電話 prepaid card 你去 reload 10塊，本掉 6%。所以 that mean 講咱還啊，十咱買10塊 credit，we have to pay 10.6 cents。嚇！但係咧，I mean，係咧，我 OK，I mean，這是加了 tax 嘛，是，可能加了 sales tax 是，可能嘛。你人不 in time 啦，get used to it，人貴點聲貴啊，攏都會關係去啊喂。啊，啲農金啊，一個 confusing 嘅時候啊，無咪人知，伊無咪人知，for sure 這是啥物物件，伊是加了清無咪人清楚嘅時候，啊，個人驚。輪到我講未？啊，你講啊，你講，對來啊。嗯，阿 John 啊，對，我會問啊，我哥啊，伊賣 luggage 啊，佇八達嶺位，因為伊問我問伊啊，伊共我講，啥物物件超過500千，啊愛去register，這個claim back 的 tax 的。伊了講，若是講你會規個 business 啊，會 worth 啊，無超過 500,000 啊，你免去 apply tax refund 的哦。有按呢款的物件人有聽過？哦，你免去 apply，but 你都愛去 register，你 register 了，伊人的 department 才來 approve 你。你是直接去 apply，過500千人，還是無過五百千人，每就去 apply？加了人就愛去 apply，加了公司。哦，加了人公司每就去 register GST。 Yes。哦。了了了，and then 你會使 apply waiver 啦，是毋是？你 apply 成個講 exception boy。毋是 waiver，毋是 waiver，伊家來 judge 講你著 tax 無著 tax，你愛也你 account 可以看。係啦係啦，對啦，就是你哦，係先，你先講今年我做300千嚟講，我免學啦；明年我做600千嚟講，我就學啦。但係你看你 income tax 咯，明年都 declare 是咯。哦，呢個 confuse 咯。啱咩？你看啊，你看啊，你看我講一個啥 method 按呢款啊。你當今我是 retail 的，我賣物件的。你問阿仔會賣到濟？supplier。不，this is 阿 John 是 supplier。我賣予你貨。阿 John 買貨。我買貨，然後你就欲 charge 我 6% on top of 你的貨共你買嘛。對哈。啊，當今啊，當今我收著對我的貨對來，嘛變貴去啊咯，係加6% 去啊嘛。當今我欲賣予人，我欲按怎賣？我忘記欲下佇我的 shelf 位寫我的 price 去。你就閣再加 6% 了，係你 price 咯。哦，閣再加 6%。了，當今啊，當今是毋是 equal 著這個 customer 就欲予 twice 的 6%？對咯，代代代代 customer 就代代就予了的嘛。啊，你看你 manipulate 起去啦，嘛是變 the power the twice the power of 6% 了。是咯。沒人講會使 claim 到對嘛？嗱，對，當今你講 claim 到對啦。我講啊，你若是講你無超過五百千啊，你免 claim 啊，了你按怎去予？你學家己的，你學家己的 profit 出來貼過去啊？我上下你講嘅時候，你若是無夠，你無夠500千嚟講，你去到你哦，這個 6% 可以，嚇，你是講？哦，無夠五百千，一般特別予 6% 咩？你都毋知噶嘛？你都毋知你愛夠五百千個一年，所以你買貨時你就先予啦。對，阿 John，我當邊共你買，你就共共我收啊個。嚇！哦，啊對咯，嚇對對對對對，啊對。啊，today 若是個人不是講上個 question。所以收掉，譬如你是先予去就對啦，你先予去就對啦。你聽，當今我共你買一粒 bag，一卡 bag，100塊爾。來的貨100塊。當今我予你，我倒倒的時算是700塊6塊嘛對。講106塊啦，我買賺30塊 on top of 一粒 bag 啦，我是毋是買寫106塊？136塊。嗯。136塊，嗰條加你會你有加你會 6% 呢？我賣時我就買下個 6% 落去，了當今啊 equivalent 對哪你實際上都對啊，customer 會還攞到嘅 6%，你講對？對啊，計到啲 customer，但不 actually 成日講人到要冇錯，你 claim 冇 claim 啦。因為哦，我有去看過彼個，我有看本，我有看人會按怎算咗，伊人講有 tax refund 的物件，就是講你若是講你賣較價彼個物件，你會使帶共政府舉到對下邊，你買的貨 6% 對來的。所以講，若是講我共你買100塊啊，我一百塊啊，若是講我無 claim 來講，我就欲帶我的 price tag 位寫136塊。若是講我有 tax refund 呢，我就欲寫130塊。哦，John 啊，哦哦哦，我明白了。你是講講，若是講你會使 claim refund from 政府 of 你的貨啦，買貨共我買貨六百仙時，你就袂使寫伊加讀600仙到佇伊個價錢有影。對，當今啊，我這邊問，有誠濟人講免乘車，若是講免乘車來講，物件嘛變貴去咯。買我人 customer 買 Spencer 來講，買開佇內面的嘛變貴去。就是，若是講你按怎會知？嗯，就是你按怎會知講其實你欲寫，其實你莫寫，你都毋知講你係一年啊。你毋知講你有趁 claim 無趁 claim 咩？就嗱成日講你人到 US 位啊，哦，伊 GST 有按呢款的哦。我就是欲問咯，我人真個無咪想得過，你是啊啊，你先講新加坡嘛是有 GST 的？新加坡的 system 共咱比按怎咧？ 7%。按怎共咱比，這毋是新加坡都 OK？伊是 because 咱新了咱驚袂曉啊，是誠濟數啊，是伊的 GST system 家己真正亂。我驚講我人馬來西亞會伊人家己亂做來。家己亂做來，那個人也關的價錢168仙，佮咱人 increment。哦，伊人 increment 二厘哦，對咯。我同你講啊，我佇橫條車啦，吼，我一聽著我著車驚，哈哇，一百幾，哈咪 percent？一追去，一追去這樣子。伊人會彼個咯，custom 的人。 Parliament。 Parliament 啊，哦，家己起家己辛勞的喎。哦，但你講就無鐳了，你把你講馬上去，你是毋是家己嘛是等於咱舉人的鐳了，閣再去貼予 Parliament 啊？新老起48仙，新老起48仙。新老起48仙，你講？無，more than 100%。168仙。你才一倍哦！成日講伊6千我當邊當今伊是攞變12千對哦。Parliament。 12千我是200% 了。10個。好啦，168仙就免是去一百，你趁100千，咪是去變做160千哦。16千啊，100千。160。我冇一倍去啦嘛。唔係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 turn 我人嘅話題先，我講到對淡薄仔呢。我人當今地界嘅是我人家己 customer，我人 我人 Spencer 嘅人就。當今若是講這這時候，淡薄我講嘅遐條物件，若是講亂做來啦，有按呢款的事發生啦，是按呢款的system 佇行著，了我人的 future 嘛誠界。咁咪學較濟咯，accept the fact 啦，學較濟咯。學較濟。 Yeah。喂，咧老無起你知喲，學較濟。特別我本每攏新加坡，按怎攏知新加坡佮新加坡比按怎是像哦。我毋知新加坡的 GST 是按怎 implement 的。我知講我人這邊英國的是按怎。然後你講下，你講下應該。我人這邊的咧，若是講material 入來為 processing 的時，是賣出去予manufacturer 是真正低的 tax 的。哈。了 from manufacturer 賣去 wholesale 嘅時啊，warehouse 嘅時，啊平本是誠少爾，是去到底尾 from final goods retail 啊，to 啊 consumer 啦 retail 去到到 customer 嘅時是加加是 20% 嘅。哦，哦，閣有嚇，成日講我 friend 講吼，成新加坡的話吼，伊人無相 sector 的，無相 sector，伊人的 GST 的 rate 無相的。對，我當今就是冇講，若是講馬來西亞是達達咧 stage 本是上的啦，嚇，6% 就成講成講，咱的是甲了是500千嘛，成講有的伊 sector 無吼是嚇300千，了有的 sector 是500千，按呢款分的，所以 that's why 你較袂。哎喲，提講有做乜還沒來咧？你明白？嚇。嚇，按呢款較袂按呢重，袂按呢食力嘛。成日講有的物件，伊伊伊 final product 會價錢就按呢貴了。你如果加加了 6% 上的話，嘛是塔塔塔起來嘛真正貴。我就我想，我毋知對毋對啦。我想是上甲老張家講的，你這 supplier 賣你麵粉賣予一個啊 wholesale 嚇做羅蒂的人，你趁誒麵粉就 tax 6%，了伊做啊羅蒂羅蒂閣寄去賣時賣伊的羅蒂，閣閣加趁6%，所以伊予攞到伊麵粉的六 percent，參伊的羅蒂六 percent 啦，我你會明白啊？啊，入面物件貴去咯。嗱，John，若是講當今你欲 fix 下條數，淡仔咧就是物件 tax 佇遐邊是 refund 咯，阿媽講咧，若是你成交 refund 就是你賣出去的物件，你舉共政府 claim 到對你你買對內的 6%。哈哈，特別按怎 That means 啊是講，無，that means 是講講吼，你你做頭家人啦吼，你賣物件，你袂使趁，你袂使趁按呢款的價錢，你是干焦會使 charge 6% 爾，了貴的物件你你特別去共伊 claim 到對彼個 6%，特別共政府。對對對，嗱你以前的看嘛，曉，若是講你欲 claim 6% 到對 from 政府，你是袂使加趁6%爾，對毋對？伊會賣物件，所以特別特別當今賣物件人，伊嘛哪會知講伊有趁 claim，對來無趁 claim 對來。啊對，當今政府講你無超過500千，你免 claim 蝦米意思？超過五百千免 claim。了你免 claim 來講，若是講人當今我賣落地的爾，我就無500,000，我100千爾。了我買物件，我毋是欲寫136塊去去予，予下下佇我的 shelf。就是你你是其實愛寫買寫是你你的問題啦，就是 because 你毋知講你的生意今年有做過五百千，無做五百千，你嘛就我就直接掉掉下六。就予6% 咯。因為我聽我的哥講哦，我的哥講，你咩你無超過五百千，你本會使去拿 refund，無講，伊是講你會使免爾。無講無講，你絕對袂使，你無超過一百五百千，你絕對袂使。我無超過五百千，會使 claim 就對來。阮會使 claim，因因特別咧。我共你講。等等等等講啦。伊的 disadvantage 是講，你欲有 proper 的 paperwork，你欲沓沓條物件，你買入來的物件，賣出去的物件，欲有日子啦，你欲 set 這個 computer system 的物件 record 甲了你。賣賣物賣這個 data 起來，但當今我的哥啦，欸，五六十歲啊，嘛哪會曉 computer 的物件的？你看伊按呢款來做人啊，講你袂曉 computer 啊，你免做啊，免做啊，你物件嘛變貴去咯。因為你 claim 到對，你無 claim 嘛，了你無可能買，你無可能倒貼的嘛。無你明，你頭先也是我人有 discuss 到，咱成日講吼，你你當今啦，你 supplier 是無過五百千的啦，伊嘛無還 GST 咯，所以袂使加數啊。啊，啥物一啲本就欲還住，無一啲比本就欲予 GST。你無管你無管你買，無管你佇佇 retail，你去共 supplier 買貨，你絕對欲予了，了你賣時，第尾你 final 攏都 make a deal with customer 時，你啊大邊個特別 create 這個一個 6%。特別你無，let's say 你 supplier 的生意無過100千的咧，無過五百千，嚇無過五百千咧。啊，你當今 supplier 無過500千。千我按怎？啊，那些我賣你貨啦嚇，我賣你貨，我規年是business 把你加100千爾。我賣你的時，我就 charge 600仙咯呢。啊。對，你 charge 我600仙，當今我你賣我一一粒 bag，我頭先講嘅106塊。對，付 total 我予你去啊。了當今我舉了我的貨，我欲賣的時，我欲按怎寫的 price tax？我知，我明白，我明白。特別我 I thought，那些我的生理曉，我做 supplier 曉，比較 back 你啊。我的生理一年把你加100千爾，我無過500千來講係我應該免 tax 我免我咪免收你600仙咯。對對，我 assumption 對唔對？免去對啦嚇，你無免去 declare 咯，但你 you still 你愛去做一個 report 予人知。啊。嗯。特別我問題是講，我乜咧知我今年做了這生理。哦。所以我做咩事？我按怎？我其實甲欲 charge 我的 customer 600仙。家己去烏頭，家己去算看，家己有到底有超過500千。我 miss something 啊嚇！而且講我好生理，我好生理就好嘅時，我賺五百千，五百千就 means 我賣我物件，予我 customer throughout the year 時，我特別係啦，8千幾 kilo，人我做過五百千嘛。特別我生理無好嘅時，我賺100千，然後真係我我我特別我 already 無我 already 無差聲，還是我 already 差聲按就好啊？你你是你十二你是年尾你甲結銷對唔對？麻煩死啊！明白咯，我我我明白明白明白。啊，所以我按怎知講我就欲 charge customer，我的 customer 600仙無，because 我都毋知講我今年的 sale 就濟嘛。然後我較濟人驚做生意應該是去 charge 先咯對，charge 先啊，過來拍算哦。若是講 charge 先的時，伊逐逐月子伊個還，哦，I know，伊還 government，還 government 若是講 at the end of the year 無夠六百千時，你還到對你的彼个六百千啊，I mean 你的6% 啊。But then 你按怎舉你6% 去還到對你 customer 啊？做 pocket 了咯。就是按怎 maybe 就欲還 customer。我愛 John，我 I'm sure 人較了 confuse 較了。啊，來你講講，你講，你講。你我感覺講的，你當頭仔有講著500千，有 discuss 著。before 我倒轉來的時。有我是講 business 五百千樣就嗬，你講下你的。我講的個，我是我 understand 的五百千的彼條數啊，是講你會 claim tax refund，毋是你做超過五百千的數，我講你欲 claim tax refund。 tax refund 你 claim tax refund，你欲超過500千。 6% 嚇，tax refund 是 from the 6% 你你 supplier 好你 6%。我共大媽我共阿 John 買的 bag，但係說 OK， 106塊，當時我賣出去的時，我免寫六箍起去。 OK，我明白，我明白。所以你講的彼個五百千，佮我人講五百千無相，我人講五百千是講，你若是你 business 無做過五百千的 business，你免還政府 6%。有按呢款咯。對啊，這是人是講嘛，對啊，我估。Understood 嘛，五百千 below 嘛。嗯。你免去做做你的 6% 嘛？ No, everything carry on as usual 啦，成定單啊款啦。嗯，就是講你 bag 交交交賣130塊咯，你6塊銀嘛無稅咯。若是你愛稅，你無是家己落家己 pocket 爾啦。但是我欲知。當今若是講彼個wholesale supplier 阿準，超過五百千，伊當然 tax 我咪共六箍去啊嘛，了我就會寫136塊去啊嘛。對啊對啊對。對啦嚇。對，我的 question 是，彼個就是按呢款的 tax system 是按呢款啦，let's say 啦，毋是講 correct or not correct 啦嚇。哇，按呢款啊，規个佮了 business 啊，你規个 chain 啊，yes，茫做超過五百千啊，你看。你規個 chain，特別我就是明白無明白就是講，你乜那知你做到這清，所以你咪是特別小心咯。我講，若是講按呢款的數啦，了規個馬來西亞的 business，佮了免做超過五百千啊咯。了，所以兩免，所以兩免。佮了嘛冚大咯。啊，你是另外一個問題啦，我是無明白的是，let's say 講，彼個600仙，我是不知按怎你 claim 就對，還是你按怎 deal with 你 already 共你 customer claim，你 charge 你 customer 咧600仙，even though 佢 claim 就對。人阿 John 我毋 sure 啊，毋是你的 profit 的五百千，是你規個 business 的 worth 啊。毋是你一个一年賺500千，是你規個 business，咱為啲，咱為啲 sector，規個 enterprise 有超過五百千嘅 worth 無？等我 check 毋是你的，毋是你的，I'm sure 毋是你的 profit 咧，你無可能你規個細細個 business，你 profit 咧，你的叫咩啊？你做你 baby 你 baby 迄個生意其實迄個毋是 profit，profit 是賺咧，share share。像啊 shareholder 按呢款，你 worth 你規個 company worth 幾鐳？特別迄個，哎喲，無啦，你個運動眼是有借啦。哦，你 profit 嚇，你是你 profit，你講你賣，你賺，你是你賣物件，1 million，你本錢是500千，但係你賺五百千，你就欲予 GST 啊，對毋對？咱個 confuse sorry 啊，我真無明白，我是欲問亂。 OK，我 approach 是 company 的 worth，你的 approach 是 profit 的 worth，看有較了真正亂了知無？但是無明白。哎喲，阿 John 啊，一點仔欸，我愛困啊，袂困啊。但七點仔，你就七點仔就予 GST 哦。你七點仔就予 GST。我自己冇生理無很好，無過500，所以免予。我買你一陣的餅，你就差我18% 嘛死。誒，啊，你叉叉就叉死啊！欸，無另外一個，OK OK，七點仔 good night 啊。 OK，good night。 good night。你去困呀，袂打鼾呀。我覺得你我欲看你貓一邊，我看你貓一邊先。等陣啊，按怎看著我貓？怎麼你貓走入來？來，來，過路啊！伊。哎呀！姐姐，做咩啊？Look look，喂。欸，就按你有去，你有舉彼錢哦？知啊。哦。知啊，咩啊？你去稱看看有偌重哦？啊，幾粒金？應該有 5 kg 啩，大隻啊！遐啊，但毋知是16磅嚇，16磅，16 磅。差唔多是。4 kilo。8 kilo 的個啊！哇，重哦！買你大家，買你就予 GST 哦。8 kilo 就予 GST 哦。啊，OK，OK OK OK。 Good night。 Good night。我是欲，我想講咧會知啊，maybe 上早個，maybe 別多人聽這 episode 曉，彼個知的人曉，伊頭毛佇 Q 掉，講哎呀，你人袂曉。啊，真啊，我 suspect 講 number one 就是敢若人毋知，敢若人毋知，所以講頭講尾，敢若人個 equally confused。這頭一個物件，第二物件我看就是人政府伊人的 modeling 伊人無做到。 GST，等我看，我欲讀看伊個 GST 的 information 上面。嗯，我無明白咧，GST zero rate exemption supply list。OK，我 OK，咱講另外一個啦，咱是 just question as a situation for discussion sake。我欲講啊，let's say 你的 supplier 啦，伊的生意是做過100、500千啦，assuming that that's correct 啦，even though 淡仔不啦，結果毋知講伊彼個是毋是？還是講 assume 講五百千是伊你 supplier，我當然我生意誠大啦，特別我賣予較做生意較細，我賣予別人加，生意較細，了我就 charge 6% 予伊啊嘛，了伊賣。伊賣貨的時，伊賣貨的時，伊會使 claim 彼個伊予我的6% 對毋對？That 彼個 condition 有 condition 的哦，你是敢若人會使 claim 還是 claim only because 你若是你過500千的生意的 profit？你講按那真正真正個，你看啦。這 episode 咪白啊！咗啦，你講講咱講 basic 的物件，咱 discuss until 無頭無尾啊，confuse 啊，你用 scenario 落去的時，就是人按怎按怎。GST 6%。你看嗯嗱，阿 John，我賣物件出去，我較趁著對我的 6%。當今啦，若是講啊，我賣是落地，彼個過期的物件，我賣袂出啊，我家己吞你知哦。啊，了解。啊，家己了。It's not good。你講啊，衰嘅是 business 先咯，customer 但佢啲後尾衰嘅先 business 先衰先。我俾佢吹，我俾吹佢啊！我俾我冇人知，我實講人知。OK，但是人知嚟講下，誒佢這個我講佢 explain 係 tax expert 佢講講 GST up to。當佢吹下，save money GST in Malaysia，我哋對 Google search 看。Announce with the abolishment of sales tax and service tax. Oh, 樣 sales tax 佮 service tax abolish 啊。咁樣兩個講，it depends on 你個嘅 business 啊。Whether or not 你被 charge service tax，but sales tax 是 abolish 啦。對，無伊講按呢款，成日講吼，一個桌頂啦，本錢是120塊啦。嗯。講100塊較用啊。了。嗯。了吼，伊 tax 起來若是你是7塊2半啦，特別彼個7塊2半袂使舉來算做你的 cost 知哦。哦。啊，你袂使算做你 cost，所以你袂使加到彼個價錢內面。哦。哦，所以變做。所以按呢款到尾來吼，尾來就是講 consumer 是 still 是予 6% 嘅，伊無按呢款塔塔塔起來。哦哦哦哦。啊，等於是加了人就予6% 就對啦，你是無論是 supplier 還是你是後尾賣人，你就你 ended up 就予政府6% 就對啦。 Tapi 按呢款個到底 jam 來講，一個貨 from raw 去甲 raw material 去甲地尾 customer 的手，真正濟站的會掉，你知無？特別講你袂使讀嘛，講你袂使讀。 OK，我袂使讀。物件無按呢款無讀，物件無貴，無貴啊。物按呢款來講，逐逐項物件啦，逐逐項的的逐逐個 step，step 起起來啦。政府趁你6% 就對。趁甲無，我當今講 material raw material 去甲manufacture 去甲這個 wholesale 啦。了甲來甲 retail，這邊按呢濟站啦，甲了 tax 6% 了，了伊嘛舉一項物件，按呢講是一個一個product，伊舉了四五擺的 6% 舉咯。對啊對啊對啊，That's the whole point 啊！tax 是欲趁你鐳嘛？But instead of 後尾是個來 tax 20% 啦，意思就落來。英國是無，英國是。是上個是4個 percent between 伊樣，了第較較第尾較 charge 20 的咯。有的是無相的 sector，伊無相的一個，so that's why 伊較袂袂按呢。Hello，就是買若是是按怎？你買是你慢慢學，買是你學你學6% 的嘛，唔使學 20 嘛。嗯，是咯。無啦，人係扣扣較濟，人予政府借扣較濟鐳。 GST causes price increase? Question mark. 6% service tax and no GST 是幾類樣？Try to compare 啊。啊。哎呀，用嘅 spend 嘅 another 2 months，個啦人都 get used to it。啊那，like Singapore, yeah。我我係咪 understand？我是無咪明白，我實講人明白嘅時候教，你係教啊嘛。這 GST 不通 claim 啊，對啊，foreigner。伊是 consumer 有，foreigner 有，佇 airport 位一頭趁做，一頭趁贏。哦，這不是燒個 receipt 啊，對是不到？Yes, I see receipt exactly like Singapore. 你 exit 佇你 clear 你 immigration 呀，佇邊有一個 custom counter 予你了。哦。嗯。特別我對去就無講買遮濟物件。有本啊，有本啊。我唔是講開啊，五六十千啊。哦，按呢款咯。你用寫就借予你，還是予你 cash？ Either 伊人會 bank in 予你，無就是予你 cash，depends on 你的 amount 是有大。哦，然後 bank in 予我，我的 international 的 account 我特別予伊我的 US 的 bank account。Maybe because if 你 if 是你 amount 大咯，伊伊人無肯做予你咯。哦哦哦，若是無大來講就予你 cash 啊。啊，予你 cash 咯。嗯。 OK。所以閣較好勢咯，彼个 custom 閣再會使 masuk pocket，閣較咩？咱這說啊，一頭就幫掉。就幫啊！真的嗎？伊都無無 proof 的嘛，甲了有影是哎呀。 The replacement of sales and service tax with GST is intended to be revenue neutral to the government's coffers. So, in theory, the consumers this to consumers this may represent a minimal effect to the aggregate prices of every goods and services. 我袂曉，你看著 website，哎喲，較 confusing。係咯，貧可咯，confusing 嘅真 confusing。我捌真係有人啊，這 accountant 啊，起來共我解，共我講就 OK。當今咩正是，我 confuse 啊，到了來這這 episode 咧，若是講你聽啊正啊，攏應該趁6%。但是當當頭聽到尾來聽啊，真若是講你無 confuse，講攏應該趁6%去共政府抽。我予你 software 去共這个菜店仔的公司的 software。哎呀，無人知講究竟是按怎啦，咧伊就無講，咱就無。無，比比比爸爸，咱知，咱知伊人有 salary increment。啊，是咯，salary increment。哎呀，你嘛去做政府啊？佮佮談咯。無啊，敢若 parliament 爾咯，咱一百四十，比140幾 percent 呢。140幾 percent 的 tax increase。欸，那我記這了，你啊啊，拉張機，我記算好你看，你去讀看，這 website 啊，我記這份。啊，物件？我 send 這你去讀讀，別只來共我講，我分段讀。得了啊？OK，我我你看我到底這 chat 會變啊？我你去看。OK。這感謝各位聽眾收聽，希望咱捌到聽甲落去啊，聽甲落去啊。講啥物？唉，現啊現啊，我我就去，我閣不得了啊，閣較死啊，閣較落啊，當然。感謝各位聽眾收聽，淡仔走去了的，就是啊，小雜某啊，小雜某咩名啊？凊彩凊彩。了，都叫伊小雜某。凊彩就老就是凊彩啊，菜店啊。毛毛菇、微微娃娃、大粒頭、布拉張雞，哦，somebody 啊，毛毛菇講啊，啊，按呢了，OK 啊，OK，感謝啊，下禮拜再見，拜拜，GST，GST，confused。